สบายดีพ่อแม่พี่น้องมาทุกคนทุกคน พบกันอีกแล้วพี่น้องกับสองสาวบัวไลคือเก่าพี่น้อง อยู่ไฮ่อยู่นา อยู่ตะกะพี่น้อง ขาม กินมะขาม กินมะขาม มาเด้อพี่น้อง กินส้ม กินส้มมะขามพี่น้อง เด้อพี่น้อง แล้วโลกาเด้อ ผู้โลกะ ผู้โลกะกับบ่โลกะผู้ มาเด้อพี่น้อง มาเด้อ กินนำกันเด้อ บ่แม่นลกนำกัน ได้ลกเอาไผเอามันนะพี่น้อง อันนี้ก็แจ่ว แจ่วปลาแดกพี่น้องเอ้ย บ่วง แจ่วปลาแดก มาเด้อ มาเด้อ ไผอยาก มะขามเหิม หวาน มาแม่คิม เอาจังไดวะ แม่ เขาอยู่ทั้งกดบ่เตะเตะเอา ที่นามันก็ไปตกทั้งอีกก้อน ก็จะถึงบ่ได้มาฉกเอา ใกล้อีกก้อน เอาไปทางอีกก้อน เต็มคือเบิด กินได้ไหมคิม ยังหมดเลย ครับ เอาไปเลย ได้ แกะไม่ได้ เต็มหน้าเต็มตาเบิดเลย นั่นบ่ หน้าขาวๆ ตาเต็ม ตากะเต็มจ้ะ เต็มดิน มัดบ่น่ะ เออ โอ้โห มัดไม่มีใหญ่ โมกก็พ่อ เด้อพี่น้อง เอาไปปล่อย นายเอาใส่ เอาล่ะ เต็มก่อนเลย นายมันเอาใส่ หมุน เพราะงั้นมันหมุน มัน ห้ำ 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 มันอยู่ เออ พวกหนักนะ เออ เป็นหนังเนาะ นั่งลงไปมันก็หัก จิบนะ คนนี้ยืนไม่ไหวเนี่ย ย่างมันก็ยังบ่ไหวให้พ่อมึงบัก พอ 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 อิ่มแล้ว โอ้ อิ่มแล้วพี่น้องเอ้ย แล้วลูกกาต่อบัดนี้ ลูกกา ลูกกา ลูกกามื้อที่สองพี่น้องเอ้ย ทำเสร็จละ ลูกกามื้อที่สอง สองขาวใส่แล้วพี่น้องเอ้ย เขานี่ไวๆ เขาเอาเมือก็บอกว่าเมือแล้วบักนะ สองอันพ่อลูกนะ เสื้อสีฟ้า อันนี้นำบ่ใส่เสื้อสีเดียวกันเนาะ เป็นทีมกันเลย เขาจะมีทีมได้เฮือนหลังนี้ ไผแน่มาลกกะอะ มาเด้อพี่น้องลกกะ โอ้ย สิเมือแล้วบ่ฮัม เอามายังเสียมนะ ก็ได้สิบ่ ไปย่านควายชนบ่ มันสิชนหัวควาย มื้อนี้หลายคน มื้อวานนี้มีสี่คน ขุดเห็นยังอะครับ ไปซักแต่งามคือ ไปแกง เก็บอันนั้นแหละ เก็บก็เอาไป เขาก็คือเบิกก่อน เขาดุว่าเดี๋ยวก่อน ล่าภาษาเรื่องคือผู้แม่เลยจ้า มันคือห่าวๆเนาะ เขาเลี้ยงเขาก็เลยจ้ำกับมือ ใกล้สิแล้วเลยพี่น้อง ไฮ่นี่ ต้องกินนะ ใกล้สิแล้วเลย เหลือบ่หลาย เดี๋ยวก็สิบ่ขึ้นมาเจอเอ้ย มักกะเอา เดี๋ยวสิไปต่อไฮ่ใหม่อยู่พี่น้อง คันแล้วนี่ รกมันอยากถอนขึ้นพี่น้อง ลูก มันอยากถอนขึ้น สุดท้ายพี่น้อง สองเคยใส่ เกลี้ยง ไฮ่หนึ่งพอดีเลยพี่น้อง มื้อนี้ยังบ่ทันได้ดำ มื้อเช้าสิได้ดำ โอเค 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 บ่คนกะไว้บ่ สุกแล้วละ เกือบ เกือบ จะเอาตานี่พี่น้อง ตัวนี้ตาใหญ่ ตาใหญ่กว่าตัวนั้น แต่เขาอันเดียวกันพี่น้อง แต่ตอนนี้ค่ำแล้วพี่น้องเอ้ย ตะเว็นสิตกเลย ตะเว็นสิตกดินเลย กะยังงามอยู่พี่น้องเอ้ย ตะเว็นสิตกแล้วพี่น้อง อันนี้ ปลาบ่อน เจ้าว่ามีลูกฮวกบ่จ๊ะ อันนี้กะ โอ้ คนกะไว้ดำมื้ออื่นเช้าพี่น้อง ได้จักมัดหรือวะ เว้นนี่ได้ นี่ก็ประมาณ ได้ประมาณ 200 มัดพี่น้องเอ้ย คันฮอด ประมาณ 200 นี่แหละ ค่ำแล้วพี่น้อง กะงามงาม โอเคพี่น้อง คลิปนี้สาวบัวไลขอจบเพียงเท่านี้ก่อนเนาะพี่น้อง ฝากกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ ให้สาวบัวไลนำเด้อพี่น้อง ตะเว็นสิตกแหละ คลิปหน้าพ้อกันใหม่ สบายดี ลูกชาย